전세 사기 우려로 인해 보증금 안전이 보장되는 공공임대 주택에 대한 수요가 급증하고 있습니다. 청약 횟수 제한이 없고 자유롭게 이사할 수 있어 젊은 층과 신혼부부에게 큰 인기를 끌고 있습니다. 윤인한 아영인의 행복주택 대표는 공공임대는 입주 후 다른 곳으로 옮길 수 있어 선택의 자유가 크다고 강조했습니다. 청약 시 지역별 경쟁률이 다르기 때문에 선호 지역은 경쟁이 치열하고 지방이나 경기 공공임대를 먼저 거쳐 서울 연접 지역 자격을 확보하는 전략이 유리하다고 합니다. 가격과 안전성 역시 중요한 요소로 그는 공공임대가 저소득층만을 위한 주택이라는 편견은 사실이 아니다라며 청년과 신혼부부 등 모든 무주택자가 입주 가능하다고 강조했습니다. 윤 대표는 30일 열리는 집코노미 박람회에서 공공임대 청약 전략을 공유할 계획입니다.